ފޮތްތަކުގެ ތެރޭ ޤުރްއާން، އަބަދަށް ލައްވާ ޤުރްއާން، ނޫރު ޙަޔާތަށް ޤުރްއާން. ތިކުދިން ވާހަކަ އަޑުއަހާ ހިތްވޭތަ؟ އަޑުއަހާ ހިތްވޭ ދޯ ހުރިހާ ކުދިންވެސް. ޔޫކޭޖީ އީގެ ކުދިން މިއުޅެނީ ވާހަކަ ސެޓެއް ހުށަހަޅަން. ބައްލަވާލައްވާ. އެއްސަހަރެއްގަ ޒައިނަބް ކިޔާ ކުއްޖަކު އުޅުނޭ. ޒައިނަބްގެ އާއިލާއަކީ ވަރަށް ފަގީރު އާއިލާއެކޭ. ކާލާނެ އެއްޗެއްވެސް ގިނަ ފަހަރަށް ނުލިބޭ. އަބަދުވެސް ކާ އުޅެނީ މަދު ރޮށިކޮޅަކުން އެންމެން ފުއްދާލާގެންނޭ. ކޮންމެ ދުވަހަކުވެސް މި އާއިލާ އުޅެނީ މިފަދަ ހާލެއްގައޭ. ލިބޭ މަދު ކާއެތިކޮޅުން ކިރިޔާ އެދުވަހަކު ކާލާހާ ވަނީއޭ. ޒައިނަބުގެ ހުންނަނީ ދައްތައަކާ ކޮއްކޮއެކޭ. މިގޮތުގަ ދުވަސްތައް ފާއިތުވަމުން ދިޔައޭ. އެއްދުވަހަކު ގެޔަށް އަންނަމުން ޒައިނަބުގެ ބައްޕަ އައީ ތިން ކުދިން ކުރެ ކޮންމެ ކުއްޖަކަށް އާފަލެއް ހިފައިގެންނޭ. ދަރިފުޅުމެންނޭ، ބައްޕަ މިއަދު މި އައީ ކޮންމެ ކުއްޖަކަށްވެސް އާފަލެއް ހިފައިގެން. ހުރިހާ ކުދިންވެސް އާފަލު ދޮވެލައިގެން ބިސްމިން ކިޔައިގެން ކާލާ. ހުރިހާ ކުދިންވެސް އަލަށް އާފަލެއް ކާން ލިބުމުން ތިބީ ވަރަށް އުފާވެފައޭ. ބައްޕާ، މި އާފަލު ހާދަ މީރޭ. މާޝާ ﷲ. ލޯބިވާ ބައްޕާ، މި އާފަލު ވަރަށް މީރު، ވަރަށް ފޮނި. މާޝާ ﷲ. ކުދިންނަށް އާފަލު ކާން ލިބުނީތީވެ މަންމައާއި ބައްޕަ ތިބީ ވަރަށް އުފަލުންނޭ. ވަރަށް އުފަލުން އާފަލު ކާން އިން ޒައިނަބު ހިތަށް އެރިއޭ. ލޯބިވާ މަންމައާއި ބައްޕަ އެތިއްބެވީ އާފަލުގެ ރަހަވެސް ބަލާނުލައޭ. އާފަލު ހިފައިގެން މަންމައާއި ބައްޕަ ގާތަށް ޒައިނަބު ދިޔައޭ. މަންމާ، ބައްޕާ، ނިކަން މި އާފަލުން އެތިކޮޅެއް ކާލަބަ. މަންމަމެންނަށް ނުދީ ކާކަށެއް އަޅުގަނޑަކަށް ނުކެރޭނެ. އަޅުގަނޑު ވަރަށް ދެރަވޭ. އަލްޙަމްދުލިއްލާހް. ދަރިފުޅަށް ދީލަތިކަމުގެ ސިފަ ލިބިފައިވާތީ އާއި، މައިންބަފައިން ދެކެ ވާ ލޯބި ފެނިފަ، މަންމައާއި ބައްޕަ ވަރަށް އުފާވިއޭ. ނެތް ނިމުން މި ލޯތްބަކަށް، ނެތް ނިމުން މި ޝުކުރަކަށް، ޙައްޤުވާ ދެމީހުނީ މަންމައާއި ބައްޕައޭ. މަންމައާއި ބައްޕައޭ. އެއްރަށެއްގަ ބައްޕަޔަކާއި ތިން ކުދިން އުޅުނޭ. އެކުދިންނަކީ ސާރާ، އައިޝާ އަދި ޚާލިދޭ. އެއްދުވަހަކު ބައްޕަ ތިން ކުދިންނަށް ގޮވާލިއޭ. ސާރާ، އައިޝާ، ޚާލިދް. މިއޮތީ ތިން ކުދިންނަށް އޮތް ތިން މެޓާ. ކޮންމެ ކުއްޖަކު ވެސް އެ ކުއްޖެއްގެ މެޓާ ހިފައިގެން ގޮސް، އެއްވެސް މީހަކަށް ނުފެންނަ ތަނެއްގަ ހުރެ މެޓާ ކާލާ. އަޅުގަނޑު މެޓާ ހިފައިގެން ދާނީ ކޮޓަރިއަށް. ސާރާ ކޮޓަރީގެ ދޮރު ލައްޕާފަ ހުރިހާ ދިމާލަކަށް ބަލާލިއޭ. އެކަކުވެސް ފެންނާކަށް ނެތޭ. ދެން އަވަސް އަވަހަށް މެޓާ ނަގާ ކާލިއޭ. އަޅުގަނޑު ދާނީ ކޮންތާކަށްބާ؟ އާ، އަޅުގަނޑު ދާނީ ގަސް ކައިރިއަށް. އޭރުން އެކަކަށްވެސް ނުފެންނާނެ. ޚާލިދު މެޓާ ހިފައިގެން ދިޔައީ ގަސް ކައިރިއަށޭ. ދެކޮޅު ބަލާލައިފިއޭ. މިތަނުގަ ހުންނައިރު އެކަކަށްވެސް ނުފެންނާނެ. އަޅުގަނޑު މެޓާ ކާނީ މިތާނގަ. އައިޝާ ލިބުނު މެޓާ ހިފައިގެން ގޮސް ވަނީ ބަދިގެއަށޭ. އިރުކޮޅަކުން ބައްޕަ ހުރިހާ ކުދިންނަށް ގޮވާލިއޭ. ޚާލިދު، ސާރާ، އައިޝާ، ކޮބާ ހުރިހާ ކުދިން ކޮންތާކު ތިޔަ ތިބީ؟ މެޓާ ކާލީތަ މިހާރު؟ އެއަށްފަހު އެކި ކުދިންނާ ވަކިވަކިން ސުވާލުކޮށްލިއޭ. ސާރާ، މެޓާ ކެއީ ކޮންތާކު ހުރެގެން؟ އަޅުގަނޑު މެޓާ ކެއީ ކޮޓަރީގަ. އެތަނުގަ އެއްވެސް މީހެއް ނެތް. ބައްޕާ، އަޅުގަނޑު މެޓާ ކެއީ ގަސް ކައިރީގަ ހުރެގެން. އެއްވެސް މީހަކަށް އެތާނކުން ނުފެންނާނެއެއްނު. އެވަގުތު އައިޝާ އަތުގަ މެޓާ އޮއްވާ ފެނުމުން ބައްޕަ ސުވާލު ކުރެއްވިއޭ. ދަރިފުޅާ، އައިޝާ ކީއްވެ މެޓާ ކާނުލީ؟ ނުބައިތަ؟ ކިހިނެއް ވެފަ ތިހުރީ؟ ބައްޕާ، އެއްވެސް މީހަކަށް ނުފެންނަ ތާކަށް އަޅުގަނޑަކަށް ނުދެވުނު. މާތް ﷲ ހުރިހާ ތަނެއް ބައްލަވާ ވޮޑިގެންވޭ. މާތް ﷲ އަށް ސިއްރުގަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އެވަގުތު ބައްޕަވީ އުފަލުން އައިޝާ ބޮލުގަ ފިރުމާލިއޭ. އަދި އަނެއް ދެ ކުދިން ގެނެސް ގަޔާ ކައިރިކޮށްލިއޭ. އަދި ތިން ކުދިންނަށް މުހާތަބުކޮށް ބައްޕަ ބުންޏޭ. ދަރިފުޅުމެންނޭ، އަހަރުމެން ކިތަންމެ ސިއްރުން ކަމެއް ކުރިޔަސް ﷲ ތަޢާލާ އެކަން ދެނެވޮޑިގެންވޭ. އަދި ބައްލަވާ ވޮޑިގެންވޭ. އެހެންވީމާ ހުރިހާ ކުދިން ވެސް އުޅެންވާނީ އެކަން ދަނެގެން އިނގޭ. ހަސްތީ ތެރޭގަ ތިޔަ ނޫނީ ނޫރެއް އިލާހީ ނުވޭ. ވޮޑިގެންވެޔޭ ޢަރުޝީގަ މި ބިމާ އުޑުން ހާމަވޭ. މި ބިމާ އުޑުން ހާމަވޭ. މި ބިމާ އުޑުން ހާމަވޭ. ދުވަހަކީ އުޑުމަތި ސާފު ރީތި ދުވަހެކޭ. ފަތިހުގެ ފިނިނަލަ ވައިރޯޅިތައް ޖެހެމުންދޭ. އިރުގެ ދޯދި މަޑުމަޑު ދުނިޔެ މައްޗަށް އަލިކުރަމުންދޭ. ކުކުޅު ހާލާއި ދޫނި ސޫފާސޫފީގެ އަޑުވެސް އިވޭ. މިއަދަކީ އަލީ އޭނާގެ އާއިލާއެކު މާ ދުރުނޫން ހިސާބެއްގަ އޮތް ފަޅުރަށަކަށް ދަތުރު ދިޔުމަށް ނިންމައިގެން ހުރި ދުވަހެއް. ފަތިސް ނަމާދަށް ފަހު ހުރިހާ ކުދިން ވެސް ދަތުރުގެ އެންމެހާ ތައްޔާރީތަކުގަ އުޅުނެ. ހުރިހާ ކުދިންނާއެކު އަލީގެ ބައްޕަ އިސްވެ ބޮއްކުރާގާ ފަޅުރަށަށް ދިޔުމަށް ދަތުރު ފެށިއެ. ހުރިހާ ކުދިން ވެސް ބައްޕަގެ އަޑުދަށުން ދަތުރު ދުޢާ ކިޔާލިއެ. الله أكبر، الله أكبر، الله أكبر. سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. ބައިގަޑިއިރު ފަހުން ބޮއްކުރާ އެރަށަށް ކައިރިކޮށްލިއެ. ހުރިހާ ކުދިން އެކިކަހަލަ މަޖަލުގަ އުޅުނެ. ފުޓްބޯޅަ ކުޅުމާ ފެތުމާ ފައިގަތަޅާ ކުޅުމުގައެ. ކުދިންނޭ، ވަރަށް ވިއްސާރަ ހަދައިފި. މެންދުރު ފަސްވީ ފަހުން ކުއްލިއަކަށް އުޑުމަތީގަ ވިލާ ގިނަވެ އުޑުމަތި ބަނަވެއްޖެ. ގަދަ ވަޔާއެކު ބޯކޮށް ވާރޭ ވެހެން ފެށިއެ. اللهم صيبا نافعا. ވިދުވަރުތަކާއެކު ގުގުރަން ފެށިއެ. سبحان الذي يسبح الرعد بحمده والملائكة من خيفته. ހަވީރު ވެއްޖެ. އަދިވެސް ބޯކޮށް ވާރޭ ވެހުމުން ދޭ. ހުރިހާ ކުދިން ތިބީ ހީކަރުވައިގަނެފައެ. އިރު އޮއްސުމުގެ ކުރިން އެނބުރި ރަށަށް ނުދެވިދާނެތީ ހުރިހާ ކުދިން ވެސް ތިބީ ވަރަށް ދެރަވެފަ. ހުރިހާ ކުދިންނޭ، އަހަރެމެން މިތިބީ އަދި އަސުރު ނަމާދު ވެސް ނުކޮށެއްނު. އަވަހަށް ހިނގާ ނަމާދު ކުރަން. ނަމާދަށް ފަހު ހުރިހާ ކުދިން ވެސް ވާނެ ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން، އަހަރެމެން ވިއްސާރައިން ސަލާމަތް ވޭތޯ. ނަމާދަށް ފަހު ހުރިހާ ކުދިން ވެސް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ކުރިއެ. އިސާހިތަކު ވިއްސާރަ ވިލާގަނޑު އެއްލާލާފިއެ. އަލްޙަމްދުލިއްލާހް. ވިއްސާރަ ތުނިވެއްޖެ. ދުނިޔެމަތި އަލިވެއްޖެ. އަދި ރައްކާތެރިކަމާއެކު އެކުދިންގެ ރަށަށް އެނބުރި ދެވުނެ. އެކަލާނގެއީ ރަޙްމަތްވަންތަ އިލާހޭ އޯގާވެރި. އެކަލާނގެއީ ވެރިޔާއޭ ފަހުދުވަހުގެ ބިރުވެރި. އަޅަމެން އަޅުކަން ކުރަނީ މަތިވެރި އިބަ ﷲ އަށް. އަޅަމެން އެދި ދަންނަވަނީ އިބަ ޙަޟްރަތުގަ ވަތްގަ.